God bless you라는 말은 재채기를 할 때 흔히 하는 말로 다양한 문화적, 역사적 신념에서 유래한 말입니다. 한 가지 유명한 설명은 중세 유럽에서 페스트가 창궐했을 때로 거슬러 올라갑니다. 재채기는 페스트의 증상 중 하나였고 사람들은 재채기가 병에 걸렸다는 신호일 수 있다고 믿었습니다. 당시 교황 그레고리 1세는 재채기를 할 때 십자가의 표시와 기도를 통해 임박한 질병으로부터 보호해달라는 축복을 내려야 한다고 명령했습니다. 이 관습은 전염병을 막고 재채기하는 사람을 축복하거나 보호하기 위한 방법으로 유럽 전역에 퍼졌습니다. 재채기가 잠재적으로 악령이나 부정적인 에너지를 몸에서 쫓아낼 수 있다는 고대 미신에서 비롯된 또 다른 믿음도 있습니다. God bless you와 같은 하나님의 축복을 기원하는 것은 재채기를 하는 사람의 안녕을 보장하고 재채기로 인해 발생할 수 있는 피해로부터 보호하는 방법으로 여겨졌습니다. 시간이 지나면서 재채기를 한 후 God bless you라고 말하는 것은 종교적 신념과 관계없이 많은 문화권에서 일반적인 예의이자 사회적 규범이 되었습니다. 이는 재채기를 인정하고 재채기를 한 사람에 대한 관심이나 안녕을 나타내는 정중한 방법으로 여겨지게 된 것입니다.